তুমি বাড়ি মারি আমরা নিয়া দিলাইবায়। আর কত দেওয়া লাগবো? বুঝবো আমার পয়সা নাই। লঙ্গি নাই। ও, উঠি যাই, উঠি যাই। কষ্ট সারা বিফলে যাইব। আচ্ছা, আচ্ছা, আমরা রাজি। দেখরাইন। ওই রে, কিতা মাতে, এই, কিতা মাতে, সুন্দর করিয়া না মাতিও। আজকে তো কুনু গুরে পটাইতাম পারলাম না। কিতা? ইয়াল্লা। কিতা বা, দেখি, আতা বাবা। ব্যাগ নাই, ব্যাগ নাই, মোবাইল নাই। আমি নু দেখলাম হোটেল, হোটেল দেখা। আমিও নাই, আমিও শেষ, ডাইল। सटक बम तेरा को देखा है, कमर पे तेरी बटरफ्लाई, बॉडी तेरी मक्खन जैसे, खाने में बस तू बटर खाए। Come on baby, kick it. কিতারা ফিরোজ? ও নিয়ামত চাচা, পয়লা নু টাউনো যাইতায়, এখন ই কোন বেশে যাইতায়? তুমি লুঙ্গি পিন্দিয়া আর আমি দেখো না কি স্টাইল করিয়া যাইয়ার। আমার লুঙ্গির দামে বেটা তোর প্যান্ট, শার্ট, সমস্ত শরীর পাইবে, ও লুঙ্গির দামে। ইখান লুঙ্গি জানোস নি, ইখান লুঙ্গি দেশ বিদেশ সব ময় মুরব্বিয়ে লুঙ্গি পিন্দিয়া আটইন। বাতাস ঢুকা লাগি, বাতাস। ইয়ো নিয়ামত চাচা, এখন কিতার লাগি টাউনো যাইতায়? হনো গেলে দেখবে, না দেখলে তুই বুঝবে কিলা? চল, টাউনো বিয়ানীবাজার যাইতাম, হনো গিয়া তোরে দেখাইমু। রঙের রসের দোকান, রঙের রসের মিঠাই, অনেক কিছু দেখাইমু। কাপড় চোপড়, ইতা তোরে কইলে বুঝতে নায়, বুঝছস নি? ও এখন এক কাম কর। চাচা, বুঝছো নি, নিয়ামত চাচা, বহুত দিন থাকি, 4-5 মাস অই গেছে, গেছি না। তোর লগে অনেক মাত কথা আছে। এক কাম কর, আয় যাই। শুনছি, দেশো আইছে বুঝি ভাইরাস। এই ভাইরাসর কারণে বুঝি গাড়িও পাওয়া যাইতো নায়। গাড়িও নাই, ঘোড়াও নাই, কুন্তা নাই। ফোন দিয়া আনাইলিতায় নি গাড়ি? ফোন দি, হনো যাই, সামনে যাই, আয়। চল। আইজ বেটা, আইজ বেটা টাউন দেখিবি। আইজ তুই টাউন যাবে। পাম্পো যাই, পাম্পো গিয়া দেখমু। এরে, পাম্পো যাইয়া না বুঝবি। এক কাম কর, ড্রাইভার এগুরে ফোন দিলাই। ও দেখা যায় গাড়ি চলে, ও ভাই গুবাত। হ্যালো, কিতা বা রস্তুম আলী? ও, আমরা তুরা বিয়ানীবাজার খানো যাইতাম আছলাম, তুমি বাড়ি মারি আমরারে নিয়া দিলাইবায়। এখন এক কাম করো, ভাইরাস, কিতারো ভাইরাস? আমরা সারা পথ আইলাম, কুনু ভাইরাস নাই, কুনু পুলিশ নাই। আমরা একবারে সোজা রাস্তায় আইছি, কুনু বেখাবেখি কারবার নাই। এরে, এক কাম করো, আগর তিত্তা, বাদর মিঠা। তুমারে কত দেওয়া লাগবো, অখান মাতিলাও। এখন কিতা 500 টেকা, ও বিয়ানীবাজার দেখা যায় বেড়াবে। আমি হেদিন কালো আটিয়া গেছি গিয়া, আমার 1 টেকা লাগছে না, 0 টেকায় গেছি গিয়া, 500 টেকা দিলে এক কাম করো, 50 টেকা দিমু মাত্র, অইলে আয়, আর নাইলে এমনে যাই আর কি। হে? 100? কিতা কয়, 100 এখন কিতা? 70 টেকা দিমু ভাই। এরে, এক কাম করো, 170, আর কুনু মাত না। এরে রস্তুম, কত দিনর পরিচিত আমার। আমার বাপর আমল থাকি তোর লগে পরিচিত। আর এখন ও ভাড়ার কারণে তুই আমার লগে মাইর লাগাইছস। হি? ইটা কিন্তু বালা নায়। কেউ আস্তে গিলা, হে? কেউ আস্তে গিলা, অত টেকা ভাড়া। কেউ আস্তে গিলা। বাজার গেলে লাইন নাই, লাইফ নষ্ট। এক কাম কর। আচ্ছা, আইও, এক ব্যবস্থা করি দিলাইমু। গঙ্গা জানোর বস্ত্র নাই। আমি বুঝমু আমার পয়সা নাই। লঙ্গি নাই। চলো যাই। আইবো। আইবো নি? ও একটু ইতাম বুঝো না, ইতাম মাথা লাগে না। বলো রে বা, যে অহংকার দেখাইলায়। আগর তিত্তা বাদর মিঠা, এক কাম করো, আইছো তো, কিলা কিতা দেওয়া লাগবো, অখানতা মাতিলাও। কিলা কিতা ইতা নাই, এখন প্যাসেঞ্জার তিনজন দেওয়া লাগে ভাইসাব। তিনজন? সরকারর নিষেধ, সরকারর নিষেধ, এখন তিনজন নেওয়া লাগে। আমি বই দিয়ার বা। বইবায় বাদে, আগর তিত্তা এসর মিঠা, আগে মাত মাতি, এখন বিয়ানীবাজারর ভাড়া অইলো 50 টেকা করি, বুঝো করলে উঠবা, না করলে এখন, নাই। এখন মনে করো আমরা 70টা, 80টা টেকা দিমু, 80টা টেকা দিমু। আর 80। দিতে পারো, বুঝছেন? গ্যাসরও লাইন লাম্বা, দরও বাড়ায়। আসলে বুঝছস না? ও বাইরে শুনছি, আমিও আইছি। যাই কি রাজি অইছে, যদি গাড়ি পাই না। ও, উঠি যাই, উঠি যাই। কষ্ট সারা বিফলে যাইব। আচ্ছা, আচ্ছা, আমরা রাজি, বুঝছো নি? আমরারে লইয়া যাইবা, তুরা আউগাইয়া দিবা বাড়ি মারি, ঠিক আছে? গাড়ি মারি দিলাইবা। আউগাইয়া দিলে আরো তুরা নু ভাড়া নিলাম। তেউ বাঁচতায় কিলা, লাইফ নষ্ট। তেউ বাঁচতায় কিলা? এরে, তুমি টেকা ছাড়া বুঝো না নি? টেকা ছাড়া কুনু মাতউ মাতো না দেখি। ইখান তো পানিয়ে চলে না, ইখান গ্যাসে চলে ভাইসাব। আপনে মনে করেন না, ভাইসাব। গ্যাস। তা কেরে সারাই দিবা রে বা? ইখান চলেও গ্যাস। তুমি তো, তুমার মাতো খালি গ্যাস। আমি তো গ্যাস করি আর ইটা তো এমনে চলে না, ইটা পয়সা দিয়া লাগে। আচ্ছা রে বা, আচ্ছা যাও, মানিলাম। তে এখন উঠি যাই, আমরা উঠি যাই। যাইতাম, ও। বেশি উড়াউড়ি অইলে উঠি যাও। আমরা পিছলা দিতেন বুয়া জানো না মনে হয়। কোনো ঢুকাইলিছি। না, ইটা সিপাই গিলা, ইখান গাড়ির মালিকে দেখলে কত অসুবিধা। ওখান দিলাই যাবো। এখন মালিকর কত অসুবিধা। বাতাস লাগবো, বাতাস লাগবো। মালিকে জারতো পারের না, ওলাও। ওখান কাম করিয়া দিতে পারের না, মালিকে ভাত খাবার জাগা পার না, তুমার তানরে লইয়া আরো কাজা বাড়ি। পয়সা কিলা দেন, কিলা নেন, ইটা কিছু জানো না নি, নেটো বেটো দেখেন না নি ইটা। আমরা ও বিয়ানীবাজার খানো যাইতাম, অত মাত মাতিও না। তো, তে আরো তো চলো, আও। অত মাত মাতিও না, ভালা লাগে না। কিতা? ও, ভাই, ভাই, আমরা কই যাইলাম? এখন আমরা কই যাইয়ার? গ্যাস ভরতাম, gas, gas, gas. Gas? তুমার গাড়ি তো আমি পয়লাউ বুঝছি যে তুমার বেড়াছেড়া আছে। এখন আমরা ও বিয়ানীবাজার খানো যাইতাম, তুমি এখন থামাই দিলে। গাড়ি নষ্ট নি? গ্যাস না বললে যাইবায় কিলা তুমি? ওসা গাড়ি আর জানো করলে আমি দিতাম। না, লামতায় কেনে? তুমি লামলেও ওর না। লামলেও। তুমি লামতায় কেনে? গ্যাস না বললে কেন পানি চলতো না? এখন গ্যাস লাইন ধরা লাগবো, ভরা লাগবো, বাবা, বন্ধ করি লাও, বাবা, এখন তো বন্ধ করি লাও, গ্যাস ভরি দিবা। আচ্ছা, গ্যাস ভরি লাও, যাও। তুমার লগে মাতিয়া পারা যাইতো না, আমার বাপেও পারতো না। মাতিয়া পারতো। এটা তো মোটর ডিপার্টমেন্টর মাত, তুমি পারবায় কিলা? লাইন দিয়া লাইন কত লম্বা আছে, কে তো কইতে হইব। ও মানুষটার লগে মাতিয়া মুখেও করা যায় না, বুঝানিও যায় না। আচ্ছা রে বা, অইছে, তুমি বড়, তুমি বড় অই যাও, যাও। যাও। যাও, লামি যাও, লামি থেকে খাওয়াও, চা পান খাও। এখন গাড়ির ড্রাইভারে যে বাটে গ্যাস লাম্বা দেখানি লাইন, মগজ নষ্ট, লাইন নষ্ট, তে বাস্তায় গেলে অত লাম্বা লাইন। এক কাম করো, কোনো দিকে বওয়ার জাগা আছে না, কোনো বইয়া একটা মনে করো গ্যাস গরম লাগে রে বাবা। গরম ইটা তো টাউনো, টাউনো তোমরা, ও তোর জীবনর পয়লা টাউনো আইছে, হ্যাঁ? টাউনো গরম, বুঝছো? টাউনো এমনেও গরম, আর ইটা এসির তলে আমার মধ্যে এমনে দেখবে, এটা শরীর পেন্টিং হয়ে গ্লেজ মারবো, তো গালি দিয়ে মুখে দিয়ে। এখন আয়, চলো না, এখন বইয়া, গ্যাসও ভরা শেষ, তখন যাই গিয়া। যে রোদ লাগে, যে গরম। টাউনো, টাউনো না নি? আইছি তো আসলে। এখন ব্যাগ ওগু আনো তো। ও আচ্ছা, ব্যাগ ওগু আনো তো। এরে, ওটা যদি হোটেল থাকতো, চা থাকতো, খাইলাম মনে হয় ভিতরে। বুঝছস? দেখ রে নি বিল্ডিং? ও দেখ বিল্ডিং এটা। ও দেখ বিল্ডিং এটা, না। মেইন বাজার তো রইছি, আমরা তো হবে দক্ষিণ বাজার রইছি, গ্যাস পাম্প। ওই। ও, সুবাতলা গ্যাস পাম্প রইছি। এবো মেইন বাজার, বুঝছো নি? মেইন বাজার দেখবে। ও নো! ও বিল্ডিং রে বাবা, তোমার, তা আমি আইছি বহুত আগে, বুঝছো নি? আমার লগর তার লগে আইছি। আইলে কিতা অইলো? মানে ফাঁকাইতাম পারছি না, অখন তোরে লইয়া আইছি ফাঁকাইতাম। ওই, তুমি মানে ব্যস্ত আছলায়। একটু ব্যস্ত আর ইতা বুঝছি না অতটা, ও টাউনর ইতা বিয়ানীবাজার অনেক বড় বড় বিল্ডিং অইছে, ইতা বুঝছি না, বুঝছো না? এখন আইজকে মনের মতো ফাঁকাইমু, গ্যাস বড় ড্রাইভার এগুলো বাবা, এমন সময় গ্যাসর গন্ধ বার অইছে, ইটা লোড অইতো না। গাড়ি আর গাড়ি, ইটা খালি সিএনজি, বুঝছো? ইটা খালি সিএনজি, যে লাম্বা লাইন, গ্যাস কোন সময় ভরতো, আর যাইতাম কোন সময়? রাইত যদি অই যায়, তো যাইতাম কিলা? বেইল কয়টা বাজছে? বেইল? বেইল 1টা 57। আচ্ছা, ও সমস্যা নাই, সমস্যা নাই। এখন এক কাম কর, দেখিয়া ওটা চাও আছে নি? ওটা চাও থাকলে আমারে চাচারে কই যাইয়া, বড় নেশা ধরছে। কোন সময় যে গ্যাস শেষ অইবো, আমি অনো ও, তুমি চা না খাইয়া তো পারো। ও, ইয়ো, খাই তুই যাও। আমি একবার অনো বাড়ি মারি একটা, মানে একবার অনো ওই ইয়ে করিস। আচ্ছা, আমি কল দিমু, নাইলে আইমু নে আর। আচ্ছা, আচ্ছা, আমি একটু জিরাই। চা ইয়া আউট। চা আউট, আমি অনো একটু দেখি, উঠাবো। দেখি, উঠাবো। কি আর কইতাম? চার তো দোকান দেখি আরো। আমিও খাইলে গিয়া, বেটা মনে করে কি রইছে, ঘুমাই গেছে, আমিও খাইলে। কই আমরা তো না, ওইয়া গপ করি। মোবাইলে তো, ওই এদিন সিটু গেছিলাম, ওগুলো নাই। ওই, বন্ধু দেখরায় নি? ওই, ওই। দেখরায় নি? ওই, কিতা মাতে, এই, কিতা মাতে, সুন্দর করি না মাতি। আজকে তো কুনু গুরে পটাইতাম পারলাম না। কিতা অইছে, কিতা অইছে, বাবু? আজকে তো কুনু গুরে পটাইতাম পারলাম না। পটাইতাম কিতা, ওটা না, বেটা, ও পটাইতাম পারলাম না, বেটা। কুনু মুরগারে পটাইতাম পারলাম না। ও, আচ্ছা, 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 বুঝছি, বুঝছি। কুনু গুরে তাই চুরি উরি করতাম পারছি না, কাল কই দিন। ও, ও, ও। আয়া, টাউনের দিকে গেলে, দুয়াগে চুরি করতাম পারছি না। আয়, আয়, চল, চল। কিতা বা, দেখি, আতা বা পারবে। তোর ইটা পে পে করে কেনে বে? কিতা কর আমি বুঝি আর না। ওই বেটা, মাইনষর লগে সুন্দর করি মাতিস। ওই পে পে কইলে, আর তোর ইটা দেন দুষ মারলো আমার হাতে। ওই, মাতে কিতা? দরিয়া, দরিয়া নে, দরিয়া নে। দরিয়া নে, গুরু। বন্ধু, এখন আমরা একটা পাল হইছি। ওইটা আমার উপায় লাগে, কইলে তোমার উপায়। আচ্ছা। আমরা যাই, যাই, যাই। আমার বাঁশ পাতাই, আমার বাঁশ পাতাই। এই মাউগর ফুয়া কই গেছে, মাউগর ফুয়া কই গেছে? আমার ব্যাগ কই? আমার মোবাইল কই? আল্লাহ, এ আল্লাহ, তেউ বাঁচতায় কিলা, হ্যাঁ? তেউ বাঁচতায় কিলা, কিতা লাগি টাউনো আইলাম, হ্যাঁ? আমার তো বাঁশ পাতাই নি, আমার বাঁশ পাতাই রাই শেষ, বাঁশ, বাঁশ পাতাই, বাঁশ এমনে যায় না, কামেও যায়, কিতা লাগি আমি টাউনো আইতাম? এই মাউগর ফুয়া কই গেছে? আই যাক মাউগর ফুয়া। ইস রে, কিতা লাগি আইলাম রে, ইতো লাগি আইলাম টাউনো। ইয়াল্লা, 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 কিতা অইছে? এই মাউগর ফুয়া, এই। কিতা অইছে? তোর মার বাড়ি গেছলে নি, মার বাড়ি গেছলে নি? ব্যাগ নাই, ব্যাগ নাই, মোবাইল নাই। আমি নু দেখলাম হোটেল, হোটেল দেখা। আমিও নাই, আমিও শেষ, ডাইল। ইয়াল্লা, ব্যাগ কই? আমার ফুটকি ভাত, রস বারো রস। কুলুরিয়া ফুটকি ভাত, বুঝছো নি? ও বাবা রে, ও তো সে আওতায় কাম দিছইন। দুগি আমার লাগাল পাইছলা, ডেক্কা মারছইন। কিতা কস? হাছাউ গো। কিতা কস? অগুন তোরা পাইবে নি, লাগাল পাইবে নি? হ্যাঁ? অগুন চুরিয়া চুরি করি আনলে আর লাগাল পাওয়া যায় নি। আমার যে এখন মোবাইল নাই, তোর বেড়াবে তো বাঁচাইলিছস। ও দেখো, আমার এই পিনপিনা, আই। পিনপিনা তো অইবো, অইবো তো, বাবারে তো ইয়া গিয়া তুমি একলা একলা, বাবা আটিলা। চায়া ফুটা খাইলিছি, তোমার ফুটকি ভাই গরছিও মাইলো না নি? কুনুকে তুমার মোবাইল ওগু নিল না নি? ওগু আমার নিতো, এগু আমার কত আম্মায় মায়া করি কিনিয়া দিছে, কত কষ্টর মোবাইল। তুমার এগু কিবা হালাল না, তার লাগি। মেলাই মেলাই মাতিরায় না নি। আমার বাঁশ পাতাইল, বাঁশ এমনে যায় না, কামেও যায়, বুঝছো নি? আর ইতা বাদ দেও বা, এখন আমার ফুটকি বা বাঁশ হমাইয়া, সিংলা অইয়া, ফাতে অইয়া বার অইরা রে বাবা, লাইফ নষ্ট, তেউ বাঁচতায় কিলা, সামনে বড় বারিশা, বাঁচার কুনু লাইন নাই, বাঁচার কুনু তৌজ মৌজু নাই। বাঁচার কুনু লাইন নাই। আমি কই যাইতাম? কান্দিস না রে বেটা, কান্দিস না, দেখমু, দেখমু, ওগুনতর দেখমু, দেখমু। এই আল্লাহ দেই মাথা ফাটাইলি ভাই, ইয়া আল্লাহ। ও চাচা। তুই কিতা বুঝবে? ওই বেটা মাউগর হুয়া, বান্দির হুয়া। তুই কিতা বুঝবে? তুই তো বাঁচি গেছস। তুই তো বাঁচি গেছস। তুই তো মোবাইলও আছে। আমার যে ব্যাগ নাই, মোবাইল নাই। ব্যাগর ভিতরে মোবাইলও কত টেকা আছে। কাইল এমবি ভরছি। আমার নয়া পাঞ্জাবি গুতা নিছে গি, নয়া পাঞ্জাবি তুমার দ্বারাই আমি ভরছি ব্যাগো। তোর পাঞ্জাবি এগু লইলিবি, আমার নু মোবাইল, মোবাইল নাই, মোবাইল নাই। নয়া পাঞ্জাবি রে বেটা, 2000 টেকা দি লইছি। টাউনো গিয়া কইছিলাম ছবি উঠিতাম। को देखा है, कमर पे तेरी बटरफ्लाई, बॉडी तेरी मक्खन जैसे, खाने में बस तू बटर खाए। Come on baby, kick it, kick it, काटूं तेरी टिकट, टिकट, खेलता नहीं क्रिकेट, क्रिकेट, पर ले लूं तेरी विकेट, विकेट। বড় লোকের বেটি লো, লম্বা লম্বা চুল, এমন মাথায় বেঁধে দেব লাল গেন্দা ফুল। বড় এমনে যায়, এমনে আয় না। কিতা করে এই যে ফোনও দিলে ফোনও ধরে না। কিতা আইছো নি? ওই আইছি। বও, বও। তোমার ফোনও দিলে মিলে না দেখিবা। না, আমার মোবাইল করে ও দেখেন বাঙ্গার ইনকা মোবাইল করে নেটওয়ার্ক কে সাতায়। ও আচ্ছা, তে দেখো পাইনি একটা মোবাইল বুঝছো নি। আর তোমার আচ্ছা। ফোনও দিলে মিলে না, নেটওয়ার্ক দিলে আলা মোবাইল চালাও। কিতা ইয়ে ওরা বুঝছো নি। তে কাম করো, দেখো না কাম আইছে কয়টা বুঝছো নি। মনে হয় একটু গাড়ি ওখানে লাগাই দেয়। ওখানে লাগাই দেয় ওখানে। দিলাও, দিলাও, বুঝছো না, দিলাও, কোনো জোর দিলাও। ও গাড়ি ওখানে ওই সব নিয়ে বাড়ি লাগাই দেন জাম্পার। আমার কাম মনে হয় কালকে একটা আইছে, বুঝছো নি? ওটা করিয়া লাইও। আচ্ছা, আচ্ছা। আচ্ছা, অন্য আর দেখো, তারা টেকা তো দিলাইবা, বেশি না, সমস্যা নাই, সমস্যা নাই। আচ্ছা, আর এগুলো কত লইতাম, মাপু চাও? এগুলো 1500-র উপরে পাইলে লইলে যাবো। আচ্ছা, তাইলে আর লইলে যাবো। আসসালামু আলাইকুম, উস্তাদ। বউক্কা, বউক্কা। কিতা বা, কাম কররায় নি? ও, কাম করে। ও, আচ্ছা, ও তো ইয়া, ইয়া, বাদে কাম করবা, ইয়া, ইয়া। বাদে ইয়া, ইয়া, বা। উস্তাদ আইছইন জন, আমরা বারে থাকি আই, আর কি আই, আসলে। কাম কাজ তো আছে, তো ইয়া, ইয়া, ওখান তো ইয়া, ইয়া, বা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ও, তোমরা তো দেখি মোবাইল দেখি। ওই কত মোবাইল আইতা? বিদেশ থেকে দিছে না, চাচা। আচ্ছা, ওকে বেচিলাও তে, তুমি যেন কইছো একটা মোবাইল লইতা। ও, তে ওটা দেখি যাও, ব্যবস্থা তোমার কি আছে? ওকে দিলা তোমরা আগু? আচ্ছা, দিলা, 20,000 টেকা দিলা। দূর, 20,000 কি দেয় মোবাইল দেখি? মোবাইল দিয়ে বলবা, মোবাইল ভালা আছে, বিদেশ থেকে দিছে। মোবাইলর নাম ভিভো। মোবাইল একটু ভালা আছে, আমি কিতা করতে দেখো তাই। কমাইয়া দিয়ে লই যাবে। আর দেখে ফটো যে সুন্দর হয়, বুঝছো নি? ফটো সেলফিও খুব সুন্দর হয়। ওকে বুঝাই দেয় না নি, আর 2000 দি পারি না নি, ঠিক আছে। ওই, টেকা নেও গিয়া, 1500 নেও গিয়া, ওগু দিলাও। না, না, 1500 হইতো না। দূর হয়ে গিয়া, 1000 বিকতো না, তুমি কিতা ইয়ে করো? 20,000 কাম নাই, 8000 টেকা দিলাও। দূর হয়ে যাও, 2000 পাইবা, নেও গিয়া 2000। ওই, ওই, আমরা তোকে 2000 আসলে। দাও কি, দাও কি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর টেকা পাইছি, তোমার না মোবাইল না নি? যারা নি? ওই, নিচে ও তো 20 থেকে 25 হাজার টেকা হইব মোবাইল। ওই। আর দেখুন তো রে, মাল মারি দিছি আমরা, বুঝছো নি? 20,000 টেকা দিছি, আর 2000-এ মারি দিছি, বুঝছো নি? তোমার লাভ হইছে, বুঝছো নি? অখন নেও চালাইবা। ওই, ওটা সেট, এটা আমি ওই দিন তো তুকাই আর। সেলফি লো দেরা, খুব সুন্দর হয় ওই। সেলফি। খুব সুন্দর সেলফি উঠবা, দূরে দূরে ফাঁকানি যাইবা। সেলফি করে তুলিয়া ফেসবুকও ছাড়বা, ওই, আমার চাচা করে বইনর বিয়াও কালবাত করু, ভালো হইছে এটা। ওই, ওই। তা এখন কাম করো, যাও, ওই। চলো। আছইন নি? ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা অবস্থা, ভালা আছইন নি? ভালা আছইন? তো ভালা আছি, আপনি ভালা আছইন তো? ও, আসলাম তো এটা কেন? ইঞ্জিনিয়ার সাব নি বা? ও। ইটা কোন দিন থেকে? কিলা কিতা? না তো ভাই, বও, আমি আমার চাচার বাড়ি। চাচার বাড়ি কি? ওখানে চাচার বাড়ি। ও। আমি অনো থুড়া কামে আইছলাম, ওলা যে। ও, আজকে শুক্রবার, গ্যারেজ তো বন্ধ, ও আইছি। আচ্ছা। নয়া মোবাইল লইলাম, পেলাম, অনো দুইটা সেলফি তুলে যাই। জি, ও একটা নয়া মোবাইল লইছইন, বুঝছইন নি? আমার অনো দুগু আইছইন, আইয়া ওগু বেচিছইন। তাতে মোবাইল নাই, এখন কয় কি একটা কিনিয়া দিলাই। মোবাইল ইগু রে বো, তো দেখা যায়, ইগু তো আমার পরিচিত, পরিচিত। দেখউক্কা, দেখউক্কা, মোবাইল দেখউক্কা, টিপাইয়া দেখউক্কা, ঠিক আছে? না রে ভাই, আমি লইছি, ইগু একটা, না, আমার বিদেশি ভাতিজা দুগে বেচছে। আর বিদেশি ভাতিজা দুগে বেচছইন, ইগু তো দেখা যায় আমার এখন প্যাসেঞ্জারর মোবাইল। না রে ভাই, না। ও, তুমি ভালা করি দেখো, না, তারা চাচা আইছইন, আমরা ভাতিজা গুনতে আনি বেতন বেচে। না। ইখান তো আপনার চিনা চিনা লাগে না? আমার তো চিনা চিনা লাগে বা। আচ্ছা, আমরা তো লইছি, দুগু ফুয়া দুগে বেচিছইন আনিয়া, বুঝছো, আমরা গ্যারেজো আইছইন, ইঞ্জিনিয়ার গ্যারেজো আইছইন, আইয়া বেচিছইন তারা। আচ্ছা। আর চিনা চিনা কইরা আমরা তো এগু লইলাম, এখন এগুর ধরে থাকি, এখন কিতা করা যায় এখন? এখন ইগু তো দেখি আমার প্যাসেঞ্জার এখন চিনা চিনা আমরা তো লইছি তো, আমরা তো কিতা করা যায়? তার লগে তো আমার তো দেখা অইছে, তাইন কইছইন আমার মোবাইল এগু ওলা ওলা চুরি অই গেছে গি। এমনি অইছে, আমরা তো আর চুরি করি নিছি না, আমরা লইছি আরো দুগু টাইম তাইলে। এখন ইগুনতে যা চুরি করলে আমরা তো আর বুঝি আর না, কিতা অইছে এখন। এখন তো আমরা চুরি উরি তো করছি না আমি তো আমরা। যে করতাম পারি আর না। আমি তো আমার গাড়িত আমার প্যাসেঞ্জারে ফালাইছইন, ইটা আমার ভালা জানা আছে। আচ্ছা, তে আপনে আপনার প্যাসেঞ্জারর নাম্বার আছে নি? আচ্ছা, আমি আমার প্যাসেঞ্জারে ফোন নাম্বার আলে ফোন এগু দিয়া দিলা, দেখি দাও তা। হ্যাঁ। হ্যালো। ভাই, আপনে কই? আপনার লগে তো থুড়া দরকার আছিল। আমি তো মোবাইল ওগু দেখিয়ার, আপনার ওগু দেখিয়ার, অনো পরিচিত। আপনে ও বায়দি একবার আউক্কা, আমি অনো বওয়াত আছি। অনো বাড়ি। আচ্ছা, আচ্ছা। আইবা নি, তাইন আইবা নি? তাইন আইবা। আচ্ছা, তে আগ কথা, এখন ইটা অইছে, যেগুন তো রাতে আমি লইছি মোবাইল, লইয়া দিছি, কোনো পরিচিত আছে, যদি কোনো সমস্যা হয়, আমরা দেখি আইবো করবো। আচ্ছা, ঠিক আছে। আমরা তো এগুলো হইছে 20,000 টাকা দি। তারা বুঝি বিদেশি খুব ভালা আছে। ফোন দিয়া কইছে, আমরা যে মোবাইল যেগু আইছিল, ও মোবাইল ওগু, ও যে আমরা যে গেলাম না নি ড্রাইভার ভাই, ওই, ফোন দিয়া গেছে। ও ড্রাইভার ভাইয়ে ফোন দিছিলা, দিয়া কইছইন আমরা মোবাইল ওগু কাটাইন দেখছইন। এখন উতান খবর দিছইন, তানর চাচার বাড়ি এখন আছইন তাইন, বুঝছইন? চাচার বাড়ি তাইন থাকইন সব সময়, বুঝছইন? এখন যাই গিয়াও। আও যাই। ও, দেখরা কত সুন্দর বাড়ি বেটারে। ও ভাই রে, ও ভাই রে। ওখানে? ও, বেশি জরুরি দরকার নি? আচ্ছা, আইয়ার আমি 10 মিনিটর ভিতরে আইয়ার। আচ্ছা, ওকে, দিয়া রাখি। আসসালামু আলাইকুম। তোর কোনো লীলা পাইলাম না, এখন তোর আম্মা ফোন দিলাইছইন। চাচা, ইয়ো, যাওয়া লাগবো, জরুরি দরকার। আমার তো কুন্তা নাই। আচ্ছা, যা, গঙ্গা জানোর বস্ত্র নাই, আমি বুঝমু আমার মোবাইল নাই। যা। না, মোবাইল পাইবা, ও তো আচ্ছা, যা। চাচার বাড়িত গেলে আচ্ছা। পাইলি ভাই। আচ্ছা, তে যা। যাই কি তে? ও, যাও তো। ও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, রহমতুল্লাহ। ইয়া, কত দিনে দেখা অইলো। ও যে লইয়া গেছলাম, আর ও দেখা অইলো। ওই আর যে সুন্দর আপনার চাচার বাড়ি দেখিয়া তো আমি ও না, আমার চাচা না, ও ইঞ্জিনিয়ার সাব নি বা? ও, ইয়া, ভালা আছইন নি ওর ভাই? বউক্কা, বউক্কা। ও, বউ। ও, আপনে না কইছিলা, ও নি আপনার? ও, আনলাম। প্যাসেঞ্জার। ওরে বাবা। আপনারে আমি ফোন দিলাম। ও কারণে ফোন দিলাম যে আপনার মোবাইল ওগু পাইছি, এরা লইছইন। এখন তারা কইন তারা লইছইন, টেকা দিছে। আর আমি কই এগু আমার প্যাসেঞ্জার। ওরে বাবা, ওইটা মোবাইল আমার, আমার সাক্ষী প্রমাণ সবতা আছে, আমার পুরা মেমোরিও আছে, সিমও আছে, এগু আমারও সবতা এগু আমার বাবা। এগু আমার বাবা। এরে এগু খানো পাইছো বাবা? ইঞ্জিনিয়ার সাব, আপনে যার গেছে লইছইন, এরারে পারলে আনাউক্কা। আর আমরা তো লইছি, আমরা ফুয়া দুগুরে লইছি, আচ্ছা, তানরে লইয়া দিছি মোবাইল। আমরা চিন পরিচয় আছে, আমি ফোন দিয়ার। আচ্ছা, ফোন দিয়া আনাইয়ার। আচ্ছা। নাম্বার দেখি, নাম্বার গো তুকাইয়া দেখি, না সেভ করি তো হইছি, পাইমু নাম্বার। আচ্ছা। আচ্ছা, আনি আমার mobile, bag tag সব নিচে গেছে। কিতা বে, তোমরা কই? ও, মোবাইল যেন বেচিছলা না তোমরা, আমরা টাইম। আরেকটা লইতাম। আরেকটা লইতাম তোমরা কাছে, আও ভাই, আও। আনি ইতা না কইলে আইতা না, ওটা তাও কইয়া না। আচ্ছা, আচ্ছা, তে আও, সকাল আও। ও না, বাড়িত আইও, আমরা চাচা এখনো বাড়ি আছি, ও না। ওকে, খেলা বাড়ি না, আইও, আইও। আচ্ছা, না, সকাল আও, সকাল আও। আইরা তারা। আচ্ছা। আচ্ছা, আচ্ছা। আইলে একটা জিনিস। ফাঁসি গেছি রে ভাই, ফাঁসি গেছি, পুরা ফাঁসি গেছি। ওই তো মজা, আর মোবাইল চুরি করছিলাম। আপনারা এরা আইছইন নি? ও, আইছইন, ও বাবু, তারা একটা মোবাইল লইছি আমরা। কিতা বা? এই মোবাইল তুমি পাইলা কিলা? ইগু তো আপনারে বিদেশি আছে না? বিদেশি এখন এসছে। হ্যাঁ। কিতা বা? আমি তো জানি, আর আমরা তো মোবাইল লইছি, তারা কইছইন বিদেশি এজেন্টে দিছইন তারা। আমি তো গেছলাম বিয়ানীবাজার, বিয়ানীবাজার যাওয়ার বাদে আমার ও ভাতিজা এগুরে লইয়া গেছলাম, হে গেছলো গিয়া পুরা চা খাওয়াত, আর আমি অনো ঘুম লাগি গেছলো আমার। আর আমি ঘুমো রইছি, আমার ব্যাগ, অত ব্যাগ আমার, অত ব্যাগ আমার। কি আর ভাই গো, আমার আব্বা দিছে। ইমান তো রে রে বেটা, ওই কাস্টামার বাচ্চা। আচ্ছা, আপনি এই ব্যাগ আমার, এই ব্যাগ আমার। আচ্ছা, আপনি পুরা আমার লাইফ হারিয়ে গেছে। ও ভাই সাহেব, ভাই সাহেব, ইয়ে করবা, সমাধান করে দিবা। আমি পাই। ঘটনা অইলো কি, মোবাইল ইগুতান চুরি অইছে, আপনারা লইছইন, আমরা লইছি, আমরা মোবাইলটা লইছি। তারা এসে কোন বাটে লইলা? আর যে কিতা, অখন কিতা করা যাইতো বা? তোমরা কেউ ফোন দিয়া আনাইতাম নি বাড়িতে, গার্জেন না, কিতা সমাধান করবায়? না, আমরা তার চুরি উরি করতাম না, এটা বাদ দিলাম। হ্যাঁ? এটা এখন আর বাদ দিলাম। ওখান দেখে দিলাম, তারা তো ছোট না, তারা তো লোভে ইয়ে করলে, এরা তো হয়তো লোভে করছে, আর এরা টেকা দি লইছইন, তারা টেকা যেলা পাইন পাইবা, আর আপনে আপনার মোবাইল পাইলা, বুঝছইন নি? জি, জি। আর তুমি এনে এক কাম করিও, হ্যাঁ। ই বয়স অইলো কি লেখাপড়ার সময়, মনে রাখবা যে শিক্ষা অইলো কি জাতির মেরুদণ্ড, হ্যাঁ? তুমি এখন শিক্ষা অর্জন করতে হয়, তুমি যদি এখন থাকি যদি চুরিত লাগি যাও, তাইলে বাদ বাকি দিন কিলা কাটাইবা? তুমি মন দিয়া লেখাপড়া করো, টেকা পয়সা খরচ গেলে আমি দিমু। আর মনে রাখবা যে একটা ছেলে আগামী দিনর ভবিষ্যৎ, সেইনও দেখো সবসময় লেখা থাকে যে একটা ছেলে যদি কাটা থাকে, তাইলে হে সেইনে কাটতো না, 10 জন কাটিয়া যাইতো, একটা শিশু কাটতো না। একটা ছেলে অইলো কি আগামী দিনর ভবিষ্যৎ, ভবিষ্যতে ই ছেলে হয়তো ই দেশ রাষ্ট্রপতি অইতে পারে, প্রেসিডেন্ট অইতে পারে, দেশ চালাইতে পারে। তুমি লেখাপড়া মন দিবা, আর একটা চুরি চামারি করিও না, আর তান ব্যাগটা তান দিলা। মানে চুরি বাদ দিলে অইতো, বুঝছো নি? আর চুরি করা এটা ভালা নায়, বুঝছো নি? তো চুরি করলে আর ওটা পাপ এটা। আর চুরি করিও না। আর আপনারাও যে লইলা, এরা ইলা আর বাচ্চাইন্তর গেছে লইতে অইলে কিছু জিনিস চিন্তা ভাবনা করি আপনারা লইলা যে বাচ্চারা কিতার লাগি গেছে, জিনিসটা খেয়াল করি যাতে আপনারা। ঠিক আছে, ঠিক আছে। আমরা তো হয়তো তারা টেকা দ্বারা হয়তো বেচিলে আর তারা বিদেশ থাকি আইছে আর। তারা পয়সা চালাইতে পারে না, ওই হিসাবে আমরা চুরি করিও না, বুঝছো নি? ইলা চুরি করা ভালা নায়। এটা বাদ দেও, এটা চুরি করা। আচ্ছা, যাও গিয়া এখন। ছোট ছোট বাচ্চা হিসাবে তোমরা মাফ করে দাও। তারা মাফ করে দিস না। মাফ করে দিলে, তাহলে তো তোমার জেলও খাটানি হইলো। আসসালামু আলাইকুম। ওকে।